พี่น้อง ผู้ข้ามาแสดงความยินดีกับคุณครูซินจัง โตเกียวมิวสิก สร้างบ้านแล้ว ยกเขาเสาเอกเรียบร้อยแล้ว พี่น้องเอ๋ย วันที่ 29 มีนาคม 2569 เวลา 9 นาฬิกา 9 นาที โอ้ย โฮงเฮียงเหลียงเหลี่ยม พี่น้องเอ๋ย มาอยู่กับผู้ใหญ่บ้านฟินแลนด์ รถก็ได้ คันบักใหญ่ก็ยังว่า ตอนตะกี้บ่ลาออกนี่ บัดมาอยู่นำผู้ใหญ่บ้านคุณฟินแลนด์ ตัดสินใจลาออกจากอาชีพคุณครูเลย มาอยู่แบบเต็มตัวเลย มาเป็นมือขวาของผู้ใหญ่บ้านฟินแลนด์ มาแต่ตำอิดตำก่อ มาตั้งแต่ตอกเสาเข็ม ฝังเสาเอกเสาโท ต้นแรกพุ้นกับโตเกียวมิวสิก พี่น้องเอ๋ย บัดนี้นี่ โอ้ย ลาวก็ต่อสู้มากับผู้ใหญ่บ้านฟินแลนด์เนาะ ซอยนั่นแล่น ตั้งแต่เฮ็ดกลุ่มปิดใหม่ๆ เนาะ แล่นหาวงดนตรี แล่นหาหม่องแสดง แล่นเฮ็ดนั่นเฮ็ดนี่ ซอยแล่นหาแดนซอกแดนเซอร์ ซอยเบิดตอนแรก ตอนตำอิดตำก่อเนี่ย พี่น้องเอ๋ย เพิ่นก็เลยฮักกันกับผู้ใหญ่บ้านฟินแลนด์นี่ล่ะ พี่น้อง บ่ปะบ่ไล่ถิ่มไปใด มาอยู่กับผู้ใหญ่บ้านฟินแลนด์ก็ว่า จนว่าได้รถ จนว่าได้บ้าน ได้บ้านได้รถ อนาคตสดใส ได้มื้อสันวันชอบ มื้อประกอบวันดี วันดิถีอมุตตโชค ก็เลยพากันมายกเสาเอกเสาโท พี่น้อง แม่น้อง ซึ่งเป็นแม่ๆ ของทางศิลปินโตเกียวมิวสิกตั๊ว พาเฮ็ดพาสร้าง พี่น้องเอ๋ย พาเฮ็ดพิธีนั่นพิธีนี่น่ะนะ แม่น้องก็ว่าขอให้ลูกเฮงๆ ปังๆ อยู่แล้วเจริญรุ่งเรืองนะคะ วันนี้วันดี อยู่แล้วร่มเย็นจ้า ว่าซั่น แม่น้องขอนแก่นพาลูกพาเต้าเฮ็ดดีดี พี่น้องเอ๋ย ลาวก็มาโพสต์ขอบคุณผู้ใหญ่บ้านฟินแลนด์ ขอบคุณผู้ชายคนนี้ที่เฮ็ดให้มีมื้อนี้ พะนะว่านั่นน่ะ ก็โฮงเฮียงเหลียงเหลี่ยมให้เจริญเจริญเด้อ เป็นศิลปินที่น่ารัก พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ไว้วางใจให้เฮ็ดฮอดกลุ่มปิด โนนตุน เพชรโนนตุนพุ้นตั๊ว โอ้ย คนเข้าไปเบิ่งอุ่นหนาฝาคั่ง พี่น้องเอ๋ย สิมี EP 2 อีกตั๊ว เพชรโนนตุนน่ะ บ่แม่นธรรมดา พี่น้องเอ๋ย ขายบัตรขายดิบขายดี ขายกลุ่มปิดน่ะนะ บัดนี้สร้างบ้านก็ให้เจริญเจริญเด้อ บัดเนี่ย เป็นศิลปินที่น่ารัก ไม่มีดราม่าดราหมอยกับใครนะ สังเกตโพสต์ของครูชินจังนะ ให้ทุกคนเข้าไปสังเกต ข้อยนี่บ่เห็นลาวแซะเด้ หรือซุมเจ้าเห็นลาวแซะบ่ ข้อยบ่เห็นลาวแซะทางใดเด้ ข้อยว่าลาวเป็นผู้ที่น่ารัก พี่น้องเอ๋ย ก็โฮงเฮียงเหลียงเหลี่ยมเด้อ ยกเสาเอกเสาโทแล้ว พี่น้องเอ๋ย บ้านหลังนี้ก็อยู่ซุ่มกินเย็นเด้อ ผู้สาธุเด้อ ผู้ข้ามาขอก่อสร้างนพฮาดเฮียนหิน ขอให้ฝูงนาโคอย่าสู่เที่ยวทางนี้ ผู้ข้ามาขอก่อสร้างนพฮาดเฮียนหิน ขอให้คนในเฮือนอยู่เย็นอย่ามีฮ้อน ผู้ข้ามาขอก่อสร้างนพฮาดเฮียนหิน ขอให้เงินคำไหลหลั่งมาปานน้ำ ซั่นตั๊ว บัดยามสิสร้างเฮียนสร้างซาน เพิ่นก็สิพาเว้า พี่น้องเอ๋ย ย้ายแม่ธรณีออกจากบ่อนเฮาสร้าง บ่ให้สร้างเฮียนสร้างซานทับแม่ธรณี พี่น้องเอ๋ย สาธุเด้อ แม่ธรณีเจ้าผู้ผมยาวลากส้นสุนนอง สถิตแห่งห้องในพื้นพระสุธา ฝูงผู้ข้ามาขอกล่าวอัญเชิญ บ่ได้ล่วงเกินพ่อเม็ดสิเฮ็ดนำข้องเข้า จั่งได้เอาขันห้ามาลา มาบอกแม่ผู้ค้ำบุญหนุนส่ง หวังดำรงอยู่นี่ มาขอส้นเพิ่งเย็น ความจำเป็นจั่งมาขอหยับขอย้าย บ่แม่นความแม่นกาย มาวอนไหว้บอกกล่าว ขอธรณีแก่นเหง้าวอนเว้าให้ฮับขันแน่ถอน สาธุ แล้วก็หยิบเอาขี้ดินใส่จักอยู่ หยิบสองหยิบ แล้วใส่ขันห้าที่แต่งให้เพิ่นล่ะ ไปไว้คอกแคแก่ฮั้ว หลังบ้านก็ไว้ทางทิศตะวันตก บ่หม่องที่คนบ่เหยียบบ่ย่ำ พี่น้องเอ๋ย เชิญเพิ่นออกไปตั๊ว แล้วก็ยกเสาเอก พิธียกเสาเอกเสาโท เอากี้ เอาอัก เอาไส้ เอาอ้อย เอากล้วย เอาของมงคลมัดใส่เสาซั่นตั๊ว บัดสิมัดก็สาถามซั่นตั๊ว เอาหม่องอุตูหมูสีนี่บ่ บ่ เอาหม่องจีดีย์หางนาคนี่บ่ บ่ เอาหม่องงาไม้ตากห้อยถุงเงินถุงคำนี่บ่ เอาหม่องนี่ละซั่นตั๊วเนาะ บัดถามนั่นนะ บัดบางคำก็สิว่า เอาหม่องกกเขาลายนี่บ่ บ่ เอาหม่องปลายเขาซอกย่องนี่บ่ บ่ เอาหม่องค้องเก้ากำนี่บ่ บ่ เอาหม่องคำเก้าปุ้มนี่บ่ บ่ เอาหม่องอยู่ซุ่มเย็นๆ นี่บ่ เอาหม่องนี่ละซั่นตั๊ว เพิ่นสิมีหม่องพาเว้าดอกพี่น้องเอ๋ย ยกเสาเอกเสาโทสองต้น บางหม่องก็บอกว่าให้เสาเอกนี่อยู่ทางทิศตะเว็นออกเฉียงใต้ เสาโทให้อยู่ตะเว็นออกเฉียงเหนือ ว่าซั่น เพิ่นว่านั่นน่ะ เสาแต่ละเสาก็หว่านข้าวตอกดอกไม้ดอกดาวเรือง ของค้ำของคุณ ไม้มงคลเก้าอย่างก็ว่าไป ใบไม้มงคลเก้าอย่างก็ว่าไป เสาต้นนั้นต้นนี้ชื่อมงคลก็ว่าไป เสาต้นที่ 1 ชื่อพรหมพิทักษ์ราม ต้นที่ 2 ชื่อว่างามเมียงพรหม ต้นที่ 3 ชื่อส้มนคร ต้นที่ 4 ชื่อว่าขุนเมือง ต้นที่ 5 ชื่อว่าเมืองราหุล ต้นที่ 6 ชื่อว่าขุนพระคลัง ต้นที่ 7 ชื่อว่าบั้งโพยไพร ต้นที่ 8 ชื่อว่าไชยมงคล ต้นที่ 9 คือเก้าค้ำเก้าคูณ ไชโย ไชโย ก็ว่ากันไปซั่นตั๊ว ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ คุณครูชินจังเอ๋ย ให้อยู่ซุ่มกินเย็นเด้อ เฮือนหลังนี้เนี่ยให้หมานๆ เด้อ เงินคำแก้วให้ไหลมาคือน้ำแจ่งเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กองกลางเฮือน ให้สนุกกอบสนุกโกย คิดฮอดเงินให้ไหลมากอง คิดฮอดทองไหลมาเข้า เต็มกระเป๋าอึ้งตึง อึ้งตึง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ